Dame un grr. ¿Un qué? Un grr. ¿Un qué? Dame un tuk. ¿Un qué? Un grr. ¿Un qué? Dame un ¿Un qué? ¿Un qué? Dame un Dame un grr. Dame un grr. Dame un grr. ¿Un qué? Un grr. ¿Un qué? Dame un मजा नहीं आ रहा।
ఉందాచి కట్టలే కొల్లాలి కోసోనామి ఉందాచి నాదెలిటి ఎంత ఎనర్జీ తల వేస్తా కోసో రాబలి కొన్నాచి పట్టాలే పల్సే కుమారి మామి నెలంగు తాడుమే కట్టలా గుంజే దిలేడి సాడు నా తోసి కాగుమే